จ้า สวัสดีเอฟซี มื้อนี้ย่าก็สิมาปล่อยคลิปเลขนอยบวกลาวเนาะจ้า มื้อนี้วันที่ 9 เมษา เพราะว่าวันที่ 12 เมษา ย่าก็สิได้เดินทางไปเฮ็ดโรงทานอยู่บ้านนากอกค่ะ อยู่ทางภูสิงห์ เพราะว่าไปถวายต้นผ้าป่า และหลังจากนั้นย่าก็สิได้ วันที่ 15 ย่าก็สิได้รวมปัตตุปัจจัย แล้วก็สิได้เดินทางไปวัดดอนป่ากล้วยภายในวันที่ 17 เมษายนเนาะค่ะ มื้อนี้ก็ให้เอฟซีสู่คู่สู่คน ให้เฮงๆ ปังๆ ผู้ใดมีความศรัทธา อยากร่วมเฮ็ดโรงทานกับย่า ก็แล้วแต่จ้ะ แล้วแต่ศรัทธาเด้อจ้า เพราะว่านี่ย่าก็บ่ได้เร่ไร้อิหยัง นอกจากลูกหลานอยากร่วมเฮ็ดโรงทานกับย่าเนาะจ้า สิได้เดินทางวันที่ 12 เมษายน ใกล้สิฮอดแล้วค่ะ มื้ออื่น มื้อฮือนี่เนาะ จ้ะ ก็มื้อนี้ก็บ่อยากเว้าหยังหลาย ก็สิได้ซูมให้เบิ่งเลขนอยบวกลาวเนาะจ้ะ เลขลาว โอ้ เลขนอยเมื่อวานก็น่าจะเข้าตัวตรงอยู่ 30 กับอิหยังแหน่ก็บุ ย่าก็บ่ค่อยได้อันนั้น เพราะว่าภารกิจของย่ามันหลายอย่างโพด หลังจากหมากแล้ว บัดนี้ก็กระเจี๊ยบต่อ กระเจี๊ยบก็กำลังตากได้อยู่ประมาณ 30 โล 40 โลนี่ล่ะจ้ะ กำลังตากยังบ่ทันได้แล้ว มื้อนี้ก็ให้พ่อๆ แม่ๆ เอฟซีสู่คู่สู่คนที่กดไลค์กดแชร์ติดตามช่องของย่ามาตลอดเนาะจ้ะ มื้อนี้ก็ขอให้เฮงๆ ปังๆ ร่ำๆ รวยๆ สู่คู่สู่คนเด้อจ้ะ เอา นี่คือเลขลาวบวกนอยเด้อจ้า ถ้าผู้ใดมักก็จัด ผู้ใดขัดก็ผ่าน ตอนนี้ย่าก็บ่ได้สนับสนุนการพนันทุกประเภท แต่เป็นเพียงแนวทาง ให้ลูกให้หลานสู่คู่สู่คนที่ติดตามช่องของย่ามาตลอดจ้า เอา ก็ขอเรียนเชิญ คนละ 10 บาท 20 บาท อันเฮ็ดโรงทาน ย่าสิเอานมจีนไปประมาณ 100 โลในจ้า สิไปเฮ็ดโรงทานอยู่บ้านนากอก อำเภอภูสิงห์ จังหวัดศรีสะเกษนั่นล่ะจ้ะ เอา ถ้าผู้ใดกดบ่ทันก็แคปหน้าจอไว้เด้อจ้ะ เอา ย่าก็ขอจบไลฟ์สดเพียงแค่นี้ ก็ถือว่าสวัสดีจ้า